అసలు కోల్డ్ డ్రిప్ సిరప్ అంటే ఏంటి? అసలు దీన్ని దేనికి యూజ్ చేస్తారు? అసలు ఈ డ్రగ్‌ని ఎందుకు బ్యాన్ చేశారు? అనే క్వెషన్స్ జనరేట్ అవుతున్నాయి కదా! మీ క్వెషన్స్‌కి ఈరోజు నేను ఆన్సర్ ఇవ్వబోతున్నాను. ఈ కోల్డ్ డ్రిప్ సిరప్ ఏంటంటే ఫీవర్, కోల్డ్, కాఫ్ ఈ 3 ప్రాబ్లమ్స్‌కి ఒకటే సొల్యూషన్ అని చెప్పి ఈ కోల్డ్ డ్రిప్ సిరప్‌ని యూజ్ చేస్తారనమాట. కానీ ఈ సిరప్ యూజ్ చేయడం వల్ల 20 మెంబర్స్ చిన్న పిల్లలు చనిపోయారు. అది ఈ డ్రగ్ తీసుకోవడం వల్లే. ఎందుకంటే దీంట్లో అసలు కనిపించని కాంపోజిషన్ ఏంటంటే డైఎథిలిన్ గ్లైకోల్ ఇది 48.6% ఇందులో ఉంది. అంటే 500 టైమ్స్ పాయిజనస్ అనమాట. ఇది తాగడం వల్ల పిల్లలు చనిపోయారంటే అసలు ఎంత ఘోరం కదా! అందుకని ఈ డ్రగ్గు మధ్యప్రదేశ్‌లో కానీ, తెలంగాణలో కానీ బ్యాన్ చేశారనమాట. ఎలాంటి దగ్గు, జలుబు వచ్చినా ముందు నేచురల్‌గా క్యూర్ చేసుకోండి అని చెప్పేసి డాక్టర్స్ కూడా సజెస్ట్ చేశారు. సో, ప్లీజ్